דרום מזרחית למ... זה נכון, מייל, זה מאה של... אחר המייל, תמור מהר. אלפא, תחליטי למעלה. שתיים שיגר. יש פגיעה. יש פגיעה משתיים, המטרה עובלה. לא נכנה. ארבע שיגר על המטרה המזרחית ביותר. אחד, שתיים, לוקח תשע, שתיים, תהיה מתחתיך ותפתח שתיים, מתחתיך ושתיים, שלוש, אחד אני ממליץ יש פגיעה. שתיים, אם אתה מגיע על השייך. יצא לאחורי מיד... הולך לבצע... השייך זה זה, חיובי. יצאתי.你覺得近排火燭多不多？都特別多，呢排尤其是茶餐廳又有咁咯，唔知係咪因為關天氣熱？幾多啊？洪水橋又有，搞誒筲箕灣又有，好多度地方我都覺得，點解咁多嘅？可能天氣轉熱得太快，同埋而家有好多遊客，所以可能好多住宿環境更加難預防到嗰個火警咯。你覺得政府嘅防火宣傳夠唔夠啊？ 近呢幾年好似少咗，遲爭少少咯。平時都唔係話太留意到有啲嘅宣傳咯。好似冇乜聽到有，即係尤其呢排之前都冇乜聽過有宣傳，除咗清明即係宣傳山火嗰啲就好似有聽到。你知唔知話火警逃生咧有咩要準備啊？最簡單嘅準備我諗誒，最好有濕嘅毛巾啊，或者濕嘅紙巾揞住自己嘅口咧。濕毛巾，跟住。 一定要係保持冷靜啦，咁就最好咧濕啲毛巾嚟得揞住自己啲後背。舊式大廈咧，一般嚟講咧，佢係冇我哋現今新式大廈嘅防火設施嘅。佢哋大部分咧嘅逃生通道咧，都係冇一般而家新款嘅防煙門嘅。咁導致就係話啲濃煙好容易就會 擴散啦，亦都如果有市民係發現係有火警嘅，佢亦都冇相應嘅叫做消防嘅喇叭喉去進行個初步嘅灌救啦，咁啊好容易令到個火勢急速嘅蔓延嘅。肇事嘅大廈呢，咁裡面有好多唔同旅館啊，同埋一啲劏房啦。 導致我哋要去組織去救援，同埋第一時間要去做搜救呢，都係構成一定嘅困難嘅。因為相關嘅樓層單位數量多，而個門牌編號亦都未必係咁清晰呢，導致我哋要逐家逐户去揾呢，會增加我哋嘅救援難度嘅。 希望可以有所改善啦，咁都要係相關嘅部門啦，去進行呢個評估啦，或者消防處作出一啲建議啦，睇下有冇機會可以改善到個大廈嘅消防安全嘅系統改善咯。